އަށްވެސް ހަމަ ތިބޭފުޅުން މައި ޓޯންސް އެކްޓިވޭޓް ކުރައްވަންވީ. އަދި މައި ޓޯންސް ޑައުންލޯޑް ކުރައްވައިގެން ތިބޭފުޅުންނަށް ވަރަށް ރަނގަޅު އިނާމެއް ލިބިވަޑައިގަންނަވާނެ. ގުރުއަތުން ހޮވޭ ފަރާތަކަށް ހަމަ ސީޑީ ސަރވިސްގެ ފަރާތުން ހުށަހަޅާފައިވާ އަލްކަޓެލް ބްރޭންޑްގެ މޮބައިލް ފޯނެއް ލިބިވަޑައިގަންނަވާނެ ގުރުއަތުން ހޮވޭ ފަރާތަކަށް. އަދި މީ މަގޭ ގައުމު، މީ މަގޭ ރާއްޖެ. އަދި އަޅުގަނޑުމެންގެ މި ޝޯގަ ގައުމީ ލަވަ އިވެމުން ދާއިރު، ގައުމީ ލަވަ ބައިވެރިން ހުށަހަޅަމުން ދާއިރު، ޔަގީނުން ވެސް ތިބޭފުޅުންގެ ހިތްތަކަށް ވެސް އަސަރުތަކެއް ކުރާނެ. ގައުމާ ދޭތެރޭގަ ވިސްނާލާނެ ފުރުސަތެއް ލިބިގެން ދާނެ. އަދި މިރޭގެ ދެވަނަ ބައިވެރިޔާ، ދެވަނަ ހުށަހެޅުންތެރިޔަކީ ސީނު ފޭދޫ މިއުޒިކީގެ އިބްރާހިމް ސައީދު. އިއްބެ ކިހިނެއް؟ ވަރަށް ރަނގަޅު. އަދި އިއްބެ ބަލާލީމަ ލީސް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ހުރިކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން އެބަދޭ. ވަރަށް ހިތްހަމަޖެހޭ. އާދެ، އިއްބެ އެކަންޏެއް ނޫން، ހަމަ ހަތަރު ބައިވެރިން ވެސް ވަރަށް ފުރިހަމައަށް ގައުމީ ލަވަ މިރޭ ހުށަހަޅާދިނުމަށްޓަކާ ހަމަ ތައްޔާރުވެގެން އައިސް ތިބިކަމަށް ފާހަގަކޮށްލެވޭ ބަލާލީމަ. އިއްބެ ކިހިނެއް؟ ވަރަށް ރަނގަޅު. ރަނގަޅު. އިއްބެ މިރޭ ހުށަހަޅާދިނުމަށް މި ހަމަޖެހިފަވަނީ ކޮން ލަވައެއް؟ ޖޯޝޭ ގެނައި މި ގައުމަށް. ވަރަށް ފޯރިގަދަ ލަވައެއް އިއްބެ ހަމަ ގައިމުވެސް. އާދެ، މި ލަވަ އަޅުގަނޑުމެންގެ ތެރެއަށް ތައާރަފް ކޮށްދެއްވި ބޭފުޅަކީ ހޮޅުދޫ އަބްދުﷲ. އެހެންނަމަވެސް، މި ލަވައިގަ އަޅުގަނޑު ހަމަ ހަނދާނަށް އަންނަ ބައެއް ފަންނާނުން، އަދި ވަރަށް ގިނަ ފަންނާނުން މި ލަވަ އެކި ހަފްލާތަކުގަ، އެކި މުނާސަބަތުތަކުގަ ހުށަހަޅާދީފަވޭ. ވަރަށް ރީތި ލަވައެއް، ވަރަށް ހިތްގައިމު ލަވައެއް. ހަމަ ކިޔާލާ ހިތުން ކިޔާލެވޭ ކަހަލަ ލަވައެއް މި ލަވަޔަކީ. ހިތާ ހިތާ ވެސް މި އަމިއްލަ ވެސް ކިޔާލެވޭ ކަހަލަ ލަވައެއް. އަދި ތިބޭފުޅުންނާ އިބްރާހިމް ސައީދާ ދެން ހަވާލުކޮށްފަ އަޅުގަނޑަށް ލީޒް ވަކިވެދާނެ އެހެން. އާދެ، އެހެންކަމުން އިއްބެ އަޅުގަނޑަށް ހަވާލުކޮށްލާނެ. ވަރަށް ފޯރިގަދަ ހަމަ ލޭ ކެކިގެން ދާ ކަހަލަ ރީތި ހިތްގައިމު ލަވައެއް، އެހާ ފުރިހަމަ ހުށަހެޅުން ވެސް. ޝުކުރިއްޔާ. އާދެ، މިއަދުގެ ޒުވާނުންނާ ހަމަޔަށް އެންމެ ކުރީއްސުރެ ވެސް ގެނެސްދީފަ އޮތް ލަވައެއް، މިއަދުގެ ޒުވާނުންގެ މެދުގަވެސް ވަރަށް މަގްބޫލްކަން ހޯދާފަވާ ގައުމީ ލަވައެއް މީ ޖޯޝޭ ގެނައި މި ގައުމީ އުފާ. އިއްބެ، ގައުމީ ލަވައެއް ކިޔާލަން ލިބުނު ފުރަތަމަ ފަހަރުތަ މީ؟ ފުރަތަމަ ފަހަރެއް ނޫން ދެން. ވަރަށް ގިނަ ދެން އަތޮޅު ފެންވަރު ޝޯތަކުގަވެސް ދެން ވަރަށް ގިނަ ހުށަހަޅާ. މީ ވޮއިސް އޮފް މޯލްޑިވްސް ޝޯގެ ފުރަތަމަ ފަހަރު. ވޮއިސް އޮފް މޯލްޑިވްސް ފުރަތަމަ ފަހަރު. އިއްބެ، ކޮންކަހަލަ އިހްސާސްތަކެއް ކުރެވެނީ ގައުމީ ލަވައެއް މި ޝޯ މެދުވެރިކޮށް ހުށަހަޅާ ވަރަށް އުފާވޭ ދެން މިކަހަލަ ރީތި ސްޓޭޖެއްގަ ގައުމީ ލަވައެއް ކިޔާ ދެން މިހާ ރީތި ހެދުމެއް ލާ. ގައުމީ ލަވަ ހުށަހަޅާ ދޭންވާ ގޮތުގަ ގައުމީ ލަވަ ހުށަހަޅާ ދެވޭތީވެ ވަރަށް އުފާވޭ. ވަންތަކަން ހުރީމަ ހަމަ ފުރިހަމަ ކަމެއް އަންނަނީ އިނގޭތޯ ކޮންމެ ކަމެއްގަވެސް. އިބްރާހިމް ސައީދުގެ ލަވަ ވަރަށް ފުރިހަމަ، ވަރަށް ހިތްގައިމޭ ހަމަ ދަންނަވަން އޮތީ. އެހެންނަމަވެސް ހަމަ މިހާ ހިސާބުން ފަނޑިޔާރުން ވިދާޅުވަނީ ކީކޭތޯ؟ ޝިފާ. އިއްބެ. ޝިފާ ވަރަށް ގިނަ ފަހަރަށް ލިބޭނެ އިއްބެއަށް ފުރަތަމަ ކޮމެންޓް ކުރަން. ނޯޓިސް ކުރެވޭތަ؟ ޝިފާ ވަރަށް، ވަރަށް ރީތިވެއްޖެ މިރޭގެ ލަވަ. ދެން ހަމަ ޕޮޒިޓިވް ކަމެއް ފާހަގަކޮށްލާނަން. އިއްބެ މިރޭ ވަރަށް ބޮޑަށް އުޅެފި ސްޓޭޖްގަ ކުޑަކޮށް މޫވް ކޮށްލާފަ ލަވަޔަށް ފެތޭ ކަހަލަ ހަރަކާތްތަކެއް އިއްބެގެ ކިބައިން ފެނިއްޖެ. އެއާ އެއްކޮށް އޯޑިއަންސާ ގުޅުމެއް ވެސް މިރޭ ބާއްވައިފި. ޝުކުރިއްޔާ. ދެން އެހެންވީމަ އެކި އެކައްޗަކަށް އިއްބެގެ ކިޔުން އިއްބެގެ އަޑާ ވަރަށް ގުޅޭ ލަވައެއް ތި އިވިގެން ދިޔަ ޝިފާ. ދެން އެކަމަކު ހަމަ ނޯޓިސް ކޮށްލެވޭ ދެތިން ތަންކޮޅެއް ވެސް ދިޔަ އިނގޭ. މައްޗަށް ދިޔަތާ ހަމަ އެންމެ ހައި ނޯޓްސް އަތު ނުޖެހިގެން އެއީ ހަމަ ވަރަށް ކުޑަކުޑަ އެކަހަލަ ދެތިން ތަންކޮޅެއް އަޅައިގަތީ. ދެން އަނެއް ކަމަކީ ޝިފާ ފާހަގަކުރެވުނީ މިއުޒިކް ފެއްޓިއިރު ޗަޗަޗާ އެކަހަލަ ތަންކޮޅެއް އެބަ އާދޭތަ ކޯރަސް އަޑަކުން. އެތަންކޮޅެއް އައިމަ އިއްބެ ތި ލަވަ ފައްޓަނީ. އެހެންވެ ޝިފާ ނުވިސްނުނީ އެތަންކޮޅު ކީއްވެބާއޭ ޓްރެކްގަ އެއޮތީ. އެތަންކޮޅު ނެތްނަމަ މާ ރީތިކޮށް މާ ޕަރފެކްޓްކޮށް ފެއްޓުނީސްހެން ޝިފާއަށް ހީވަނީ. އެއީ ފެއްޓުން ފުރަތަމަ އެ ފެއްޓި ތަންކޮޅު ޝިފާއަކަށް އެހާ ކަމަކު ނުދިޔަ. އެކަމަކު އޯވަރޯލްކޮށް ލަވަ ހަމަ ވަރަށް ރީތި. ތެންކް ޔޫ. ވަހީދު. އެ ފެށިއިރުގަ ދެތިން ހަތަރު ނޯޓެއް ދިޔައޭ ފާޑަކަށް. ދެން އެހެން ނަމަވެސް، ޖުމްލަކޮށް ދަންނަވާ ކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑަށް ހީވަނީ ސައީދަށް އަމިއްލަވެސް ގަބޫލު ކުރެވޭނެހެން މީ މިހާތަނަށް ސައީދަށް ކިޔުނު އެންމެ ރަނގަޅު އެއް ލަވަ ކަމަށް. އެހެންވީމަ، ގުޑް ލަކް ހަމަ ކުރިއަށް. ތެންކް ޔޫ. އަލީ. އަޅުގަނޑަށް ހަމަ ޔަގީން ވަރަށް ޒުވާން ބޭފުޅެއް. އަޅުގަނޑަށް އުމުރު އަހާލެވިދާނެތޯ؟ އެހާ ރީތި ކަމެއް ނޫން ކަމަށް. 20. 20ގަ ތިވަރަށް ލަވަ ކިޔަންޏާ ވިސްނާ މީގެ 4 އަހަރު 5 އަހަރު ފަހުން ހުންނާނެ ފެންވަރު. މިހާރު ވަރަށް ރަނގަޅުވެފަ ތިހިރީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލައިގެންފިން ސައީދު. އިރާދަކުރެއްވިޔާ ވަރަށް ފަހި މުސްތަގުބަލެއް އޮތް ބޭފުޅެއް ސައީދަކީ. ވަރަށް ކުރިއެރުން ލިބޭނެ. ވަރަށް ރީތި ލަވަ. ޝުކުރިއްޔާ. އާދެ، އިއްބެ، ޖަޖުންނަށް ވަރަށް ކަމުގޮއްސި އިއްބެގެ ލަވަ. އަދި ފަނޑިޔާރުންގެ ފެހި ސިގްނަލާ އެކީގަ ތިބޭފުޅުންގެ އަޅުގަނޑު ދަންނަވާނީ މި ދިއްލެމުންދާ ރަތް ބޮތްކާ، އޮރެންޖު ބޮތްކާ، އަދި ޓްރެފިކް ލައިޓަކާ އަޅުގަނޑު ދާން މިއުޅެނީ. މި ހުރިހާ ލައިޓެއް ވެސް ގުޅުން ހުރީ ހަމަ ތިބޭފުޅުންގެ އެސްއެމްއެސްއާ. އެހެންވެ ތިބޭފުޅުންނަށް ކޮށްދެވިދާނެ ކަމެއް އެބަ. ޓްރެފިކް ލައިޓުން ފެހި ބޮކި ދިއްލަން ބޭނުންވާ ނަމަ އެސްއެމްއެސް ކުރާނީ ކިހިނެއް؟ އަޅުގަނޑު ލަވަތަކަށް ސަޕޯޓް ކޮށްދެއްވާ ބޭފުޅުން އަޅުގަނޑަށް ވޯޓް ކުރެއްވުމަށްޓަކާ ހައްދަވާނެ ގޮތަކީ، ވީއެމް ސްޕޭސް އިބްރާހިމް، IBRAHIM ޖައްސަވާ ސެންޑް ކުރައްވާނީ 300 ކަށް. ޝުކުރިއްޔާ. އިއްބެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.